কুরবানির গরু লওয়াত যার আর জেবো টেকার বান্ডিল আর ফতোয়া ইলিশে তবলিগি চাচায় লাগাল। তবলিগি চাচাইন্তর কারবার তো নানি, তুমার সুবহানাল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ। খাওয়াত বইছে বেটা, তরকারি ছাড়ি গেছে। কয় না, "ভাইসাব, আমারে তরকারি দেও", মুটেও কয় না, কয় সুবহানাল্লাহ। কয় সুবহানাল্লাহ কইলে তো ভাই চাইবা, এখন সওয়াবর সওয়াবও মারি দিলাম আর আওয়াজ বই গেল। সুবহানাল্লাহ কও না। তে অলাখান, দেখছইন ভাতিজা তুমার যাইতরা গরু লওয়াত, কইলা, "বেটা ভাতিজা যাইতে কানো?" বুলে, "তে কুরবানির গরু এগু লইতাম।" বুলে, "তে গরু লওয়াত যাইতে?" কয়, "ইনশাআল্লাহ গরু লওয়াত যাইতাম।" কয়, "ইতা কিতা মাতস বেটা? টেকা আমার জেবো, গরু আটিত যাইমু, গরু দেখমু, আর তো টেকা দিমু, গরু লইমু। কিওর ইনশাআল্লাহ, কিওর কিতা ইনো?" গেছে গরু আটিত গরু লওয়াত। আচ্ছা, কউছাইন, গরু আটিত দুই আঙ্গুলির কামলা থাকইন না নি এক গুষ্টি? মাতইন না নি? মাতো না, থাকইন না নি? এখন হে গিয়া অলা গরু হবায় চার, হবায় চার, হিগে কাম লইলিছে। এখন গরু লইয়া টেকা দিতো, যেবায়দি আত হারাইছে, দেখে উয়ার ফার বার অই যায়। এখন বাড়িত বেজার অইয়ার, বাড়িত বেজার অইয়ার, পাইলিছইন হিরিবার হউ তবলিগি চাচায় ফতো লাগাল। কইন, "বেটা ভাতিজা, অত বেজার কি?" কয়, "ইনশাআল্লাহ নিছে কি?" বুলে, "কিতা অইছে?" কয়, "ইনশাআল্লাহ জেব কাটি নিছে।" কইল, "রে বেটা ভাতিজা, সময় মতো এই গিলু লাগাইতাম পারছি না, এখন ডাবল ইঞ্জিন দি টানিতে।" সুবহানাল্লাহ। তে আগামীতে কুনতা করতাম, ইখানর লগে কিতা কইতাম? ইনশাআল্লাহ। কিতা কইতাম? ইনশাআল্লাহ। তার নবীরেও আটকাইলিছিল। সুবহানাল্লাহ কও না। উকবা ইবনে আবি মুইতর নেতৃত্বে যেন প্রতিনিধি দল মদিনাত গেছলা, মক্কার নেতা অকলে পাঠাইছলা না, বুলতে, "যাও দেখো, অনো গিয়া হিতার তওরাত ইঞ্জিলর জ্ঞান আছে, আমরার ইনো যেন এক ভদ্রলোকে নবুয়তি দাবি করলা, ইন হাছা নবী না মিছা নবী, আমরার কাছে তো টেস্ট করবার কুনু মেশিন নাই।" সুবহানাল্লাহ। অউ তো মদিনাত যাওয়ার বাদে ইহুদি অকলে কইয়া দিলা বুলে, "তে অয়, তুমরার ইনো যেইন নবুয়তি দাবি করছইন, এনরে তিনটা প্রশ্ন করিও।" কয়টা প্রশ্ন? কয়টা প্রশ্ন? তিনটা প্রশ্ন করিও। অউ তিনোটা প্রশ্ন তারা হিকাইয়া দিছে। ই প্রতিনিধি দলে কইলা বুলে, "তে আমরারে যেন প্রশ্ন তিনটা করতাম কইরায়, এখন ইগুনতর উত্তর তো আমরা জানি না। এখন বেটায় যদি আন্ডু এখান উত্তর দিলায়, তা অইলে আমরা কিতাব হিকাইয়া দিছইন।" আর আওয়ার বাদেউ মক্কার আবাল বৃদ্ধ বনিতা সারারে একত্রিত করিয়া আল্লার রসুলরে প্রশ্ন করছইন তিনটা। এই প্রশ্ন করার বাদে নবীজিয়ে কইছলা, "আগামী কাইল কইলিমু।" কুন দিন? কুন দিন? আগামী কাইল। আগামী কাইল অইছে, আল্লায় জিবরিলও পাঠাইন না, নবীও উত্তর পাইন না। নবীজি কইন, "পাহাড়র উপরে থাকি পড়ি দিতাম না কিতা? ও আল্লাহ, কেনে জিবরিল আইন না? আর কেনে আমি উত্তর দিতাম পারি না?" নবীজি পরেশান, নবীজি পরেশান। 15 দিন যাওয়ার বাদে আমার আল্লায় জিবরিলরে পাঠাইন, কইন, "যাও, গিয়া আমার হাবিবরে কও, ওয়ালা তাকুলান্না লিশাইইন ইন্নী ফাইলুন যালিকা গাদা ইল্লা আন ইয়াশা আল্লাহ।" আগামীতে কুনতা কইবা, করবা, ইতার লগে তুমি তাইন ইনশাআল্লাহ কইও। কিতা কইও? ইনশাআল্লাহ কইও। ইনশাআল্লাহ না কয় নবীজিরে আল্লায় আটকাইলিছে। সুবহানাল্লাহ কও না। তে আমরা আগামীতে কুনতা করতাম, লগে যা কিতা কইতাম? তা অইলে মশিয়তে খোদাবন্দি লগে থাকে, মশিয়তে খোদাবন্দি লগে থাকে। তো যাক, দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ, জোরে কও না সুবহানাল্লাহ, আরো জোরে কও সুবহানাল্লাহ। জি অয়, আপনারা হকল আছইন না নি? আছইন না নি? জি অয় না, ইনশাআল্লাহ। হকল আছইন না নি? কও ইনশাআল্লাহ। আর জি অয় কইলে বেড়া লাগি দিতে পারে। জি অয় কইলে কিতা লাগি দিতে পারে? বেড়া লাগি দিতে পারে। জি অয় কইলে কিতা লাগি দিতে পারে? বেড়া লাগি দিতে পারে। অলা নায় নি বিষয়টা? অউ দিন তবলিগি চাচার কথা গতবার কইছিলাম নে, কুন বছর কইছি মনো কয় না। অউ দিন বেটা তুমার, হ্যাঁ, গরু লওয়াত যার, কুরবানির গরু লওয়াত যার, আর জেবো টেকার বান্ডিল আর